ఈనాడు సుమన్ గారి దగ్గర నుంచి ఎందుకు మీకు ఎలా జరిగింది అక్కడ ఇన్సిడెంట్ అంటే ఏంటి అది? ఇప్పుడు ఒక రకంగా నేను ఫిలిమ్స్కి షిఫ్ట్ అవ్వడానికి కారణం సుమన్ గారే. ఆయనకే పాదాలకి నమస్కారం పెట్టారు. ఓకే. ఆయనకి ఎవరో ఏదో రాంగ్ ఇన్ఫర్మేషన్ లేవు ఇచ్చారు. ఏదో మన ఏదో లవ్ అఫేర్ నడుస్తుందని సెట్లో అది ఇది అని ఏదో ఇచ్చారు రాంగ్ ఇన్ఫర్మేషన్. ఇప్పుడు లవ్ అఫేర్ అనేది జరిగితే ఒకవేళ బయట ప్రపంచం లేదా, నాకు ఎక్కడ ప్లేసులు లేవా, సెట్లో ఎందుకండి బాబు నాకు అది కూడా సుమన్ గారు నన్ను నేను కంటిన్యూస్గా ఈటీవీకి చేస్తున్నారు హీరోగా చేస్తున్నప్పుడు నాకు ఒక ఆయన పిలిచి ఆయన్ని ఏంటి వాట్ ఈస్ దిస్ సమీర్ అని అడిగితే ఎంత బాగుండేదో. నన్ను ఆయన కూడా అడగలేదు, ఒక డెసిషన్ తీసేసుకుని ఆ పర్టికులర్ సీరియల్ ధన్ అని సడన్గా మధ్యలో ఆపేశారు. ఆపేసిన తర్వాత ఇంకా ఆ మంత్లో ఉన్న డేట్స్ అన్నీ వాళ్ళవే, సడన్గా ఖాళీ. అసలు ఇది చాలా ఇబ్బంది ఫేస్ చేశాను. ఇప్పుడు ఇంత ప్రీవియస్గా రావాల్సిన చెక్లన్నీ ఆపేసి ఇది చాలా గందరగోళం జరిగింది. అడిగి నేను రెంట్లు కట్టుకోవాలి, ఇంకోటి ఈఎంఐ ఏదో కారుది ఈఎంఐ ఉంది, నువ్వు చాలా ఇబ్బంది ఫేస్ చేశాను. అడగకుండా అదే మీరన్న అక్కడ మీకు క్లోజ్ ఫ్రెండ్ ప్రభాకర్ గారు ఉన్నారు, మీకు జరిగింది చెప్పుకోలేదా? లేదు ఇట్లా ఎవరో రాంగ్ ఇన్ఫర్మేషన్ సుమన్ గారికి ఇచ్చారు ఒకసారి చెప్పలేదు. ఎందుకంటే మీకు ఆయన బాగా క్లోజ్ కదా ప్రభాకర్, నాకు బాగా ఇప్పటికే బాగా క్లోజ్. అదే నేను దాంతో ఎందుకు చెప్పలేదు అంటే ఇప్పుడు పర్సనల్గా సుమన్ గారు ఫీల్ అయిన విషయం అదేదో ఆయన దగ్గరికి ఎవరి దగ్గర నుంచి వెళ్ళిందో ఏంటో, ఎలా వెళ్ళిందో ఏంటో అది కూడా క్లారిటీ నాకు ఇవ్వలేదు. ఆయన నాతో నన్ను ఏం అడగలేదు. అది వదిలేసాను. ఇంకా ఒక్కసారి అంటే నాకు మనసు ఇరిగిపోయింది అనమాట. ఏం పిలిచుంటే బాగుండేది, నన్ను అడిగుంటే బాగుండేది, సుమన్ గారు అంత ఇష్టపడతారు నన్ను, అలాంటిది ఎందుకు ఇలా డెసిషన్ సరే ఓకే అని టోటల్గా హార్ట్ బ్రోకెన్ అయిపోయాను నేను. ఇంకెవరికి చెప్పదలుచుకోలేదు, ఎవరికి ఇన్సిడెంట్ చెప్పలేదు. అదేనా మీకు 2 సంవత్సరాల గ్యాప్ అంటే ఆ డెసిషన్ అందుకునే తీసుకున్నారు మీరు? ఆ తర్వాత ఆ డెసిషన్ తీసుకోవడానికి రీజన్ కూడా ఇది వన్ ఆఫ్ ది రీజన్. ఇదే రీజన్. ఓకే. బ్లాక్ లిస్ట్ అని రాసి దాంట్లో పేర్లు రాశారు. వీళ్ళని పిలవకూడదు ఈటీవీలోకి ఇంకా అని పేర్లు రాశారు. హైలైట్ ఏంటంటే ఆ లిస్ట్లో బాపు గారి పేరు కూడా ఉంది, మీర్ గారి పేరు ఉంది, మన కెమెరామెన్ మీర్ గారు, డైరెక్టర్ మీర్ గారు, ఆయన పేరు, పెద్దవాళ్ళ పేర్లు ఉన్నాయి. దానిలో నా పేరు కూడా ఉంది. సూపర్ అనుకున్నాను. తర్వాత పాపం ఆయన తర్వాత రియలైజ్ అయ్యారు. తర్వాత ఆయన దగ్గర నుంచి ఫోన్ వచ్చింది, సారీ సమీర్ అని. ఆయన బెల్లవారు సార్, మీరు ఒక్క మాటను పిలిచుంటే అయిపోయింది సార్. సరే ఇదంతా జరిగిపోయిన విషయం, ఎవరో నన్ను మిస్లీడ్ చేశారు ఇది అది అని ఆయన చెప్పారు. గత కొంచెం ఆట పట్టించే వాటిలో మీరు కూడా ఒకళ్ళు స్పెసిఫిక్గా ఉంటారు కదా, ఆట పట్టించడం. ఎందుకు మీరు టార్గెట్ అవుతూ ఉంటారు? ఏముంది అంటే మనం నేను ఇప్పుడు ఎవరి మీదైనా మనం జోక్ చేసామంటే వాళ్ళు అర్థం చేసుకుంటారు, జోవియల్గా తీసుకుంటారు, లైట్గా తీసుకుంటారు అన్నప్పుడే చేయాలి. వాళ్ళు సీరియస్ అయిపోతారు, వాళ్ళు మిస్అండర్స్టాండ్ చేసుకుంటారంటే వాళ్ళు చేయరు. మనం అలా ఉండం, సరదాగానే ఉంటాం కాబట్టి. అసలు ఎక్కువగా మిమ్మల్ని ఆడబట్టించడం అంటే తారక్ ఎక్కువ బాగా. తారక్ ఏంటంటే ఫస్ట్ స్టార్టింగ్లో తనకి అవ్వకుండా మాకు ఎవరికి అవ్వకూడదు. షూటింగ్ మాకు ముందు ప్యాకప్ అయిపోయింది అనుకో, ఏది ఏదో కార్ కీస్ తీసి విసిరేస్తాడు ఎక్కడికో, లేకపోతే అందరు పెట్టేసుకుంటాడు. ఇల్లు ప్యాకప్ అయిపోయిందా, బాయ్ ఇల్లు అంట. ఇప్పుడు మనకు మధ్యాహ్నం అయిపోతే వెళ్ళేవాడు, తనకి కూడా అయిన తర్వాత అప్పుడు బయలుదేరాలి అందరూ కలిసి. ఇలా చాలా అసలు మామూలుగా కాదు. బిగ్ బాస్ హోస్ట్ అప్పుడు కూడా ఆయనే కదా మీకు? అవును. మీకు అది కూడా అది ఒకటి జరగటం కూడా అది తర్వాత, ఎందుకంటే నాగార్జున గారికి అన్ని సిరీస్ ఆయనే ఉన్నారు, బట్ మీ అప్పుడు కూడా ఆయన ఉండటం, తారక్ ఉండటం కదా, అదొకటి. నేను అసలు చాలా హ్యాపీ ఫీల్ అయ్యాను. తర్వాత తారక్ లాస్ట్ మినిట్లో చెప్పారు, తారక్ గారు ఆయన ఓకే అయ్యారు, ఆయన చేస్తున్నారు చెప్పి చాలా హ్యాపీ ఫీల్ అయ్యాను. తారక్ తెలియదు నేను వెళ్తున్నాను లోపలికి అని. తర్వాత అక్కడికి నువ్వేంట్రా అన్నారు సడన్గా అక్కడ స్టేజ్. బెస్ట్ సీజన్ బిగ్ బాస్, బెస్ట్ సీజన్ బిగ్ బాస్కేనా? బిగ్ బాస్కి బెస్ట్ సీజన్. అవునా? మీరు ఎవరినైనా అడగచ్చు. ఓకే. ఊరికే బెస్ట్ సీజన్ ఇన్ దిస్ 5 seasons లేకపోతే 5th జరుగుతుంది కాబట్టి 4 seasons అని అడిగితే అసలు
డౌట్ లేకుండా కొట్టేస్తారు అంత మీదే డౌట్. మీదే. మాది అక్కడెక్కడో కొండల్లో కదా. అవును అక్కడ మాది అవునవును ఎక్కడున్నామో కూడా తెలియదు. కళ్ళకి గంటలు కట్టి తీసుకెళ్ళారు. అక్కడికి వెళ్తే కానీ ఓపెన్ చేయరు. ఎక్కడున్నామో తెలియదు, ఆ ఇంట్లోకి తోసేస్తారు అంతే. సెట్ అవ్వడానికి టైం బట్ గ్రేట్ ఎక్స్పీరియన్స్, వెరీ గ్రేట్ ఎక్స్పీరియన్స్. అది చెప్పడానికి మనం ఎక్స్ప్లెయిన్ చేయడానికి వీలు లేదు. అది ఎక్స్పీరియన్స్ చేస్తేనే, లోపలికి వెళ్ళి ఎక్స్పీరియన్స్ చేస్తే తప్ప ఎలా ఉంటుంది లోపల, ఎలా ఉంది, మీకు ఎలా అనిపించింది అని బయటకు వచ్చాక చాలా అడిగారు ఇంటర్వ్యూలో. కానీ క్లైమేట్ కూడా చేంజ్ కదా. మాది చేంజ్. మాది క్లైమేట్ ఏంటంటే మాకు 24/7 వర్షం. లోనావాలాలో చిన్న డ్రిజ్లింగ్ అయితే కంపల్సరీ, రైట్, కంటిన్యూ. నేను 4 వీక్స్ ఉన్నా. 4 వీక్స్లో ఒకసారి సూర్యుడిని చూసాను. ఓకే, బయటకు వచ్చి ఆ సూర్యుడు వస్తే ఆదర్శ్ అని మా దీంట్లో కంటెస్టెంట్ పిలిచాడు అందరినీ. సనీ డే, ఇట్స్ సనీ డే అని పిలిచాడు. అందరు పరిగెత్తుకుని సూర్యుని చూసాం. అలా ఉండేది, అంత భయంకరంగా ఉండేది. రైట్ రైట్. అది ఒక సైకలాజికల్. ఇప్పుడు ఇక్కడే చేస్తున్నాం అంటే మనం 7 acresలో ఉన్నామని విషయం ఒకటి సైకలాజికల్గా ఉంటుంది కదా. అవును, అదే ఎక్కడో కొండల్లో తీసుకెళ్ళి పడేశారు. ఏంటో బాబు అని, ఏమీ లేవు, కమ్యూనికేషన్ లేదు, ఇది ఎప్పుడు అలవాట్లేదు. చాలా గ్రేట్ ఎక్స్పీరియన్స్. మీరు అనుకున్నారా ఉంటాను కొన్ని రోజులు అని చెప్పేసి? అనుకున్నారు. అంటే నేను బయటికి రావడానికి కారణం కూడా వేరే. అవునా? అది వేరే. అది ఇద్దరు సొల్లకూడదు. పర్సనల్ ప్రాబ్లం వల్ల రావాల్సి వచ్చిందా లేదా బయటికి? పర్సనల్ అంటే ప్రొఫెషనల్నా? ఏదన్నా కమిట్ అయిన మూవీ అలాంటిది, డేట్ల వల్ల? అరే భలే అడుగుతారే అసలు, బాగా చాలా బాగా అడుగుతారు. తెలియదు, ప్రొఫెషనల్లో కూడా మర్చిపోయారు. కానీ అది గనక ఇప్పుడు మీరు చెప్పినట్టు అది గనక అడ్డు రాకపోయినట్టయితే లాస్ట్ వరకు ఉండేవాళ్ళేమో కదా. మేబీ గేమ్ బాగానే ఆడి ఉండొచ్చు కదా. చాలా మంది షాక్ అయిపోయారు, అయ్యో బయటకు వచ్చేసారు. ఎందుకంటే నేను వచ్చిన తర్వాత కూడా అసలు ఎవరికి పరిచయం లేని ఫేసులు 4-5 ఉన్నాయి ఇంకా. సో ఎలా నిన్ను ఎలా తీసారు అనేది చాలా వచ్చింది అప్పుడు బయటకి. ఏం చేస్తాం మరి, అందరూ ఓట్ చేయలేదు కదా, అందుకే వచ్చాం బయటకి. అది అబద్ధం, ఓట్ చేయలేదు అనేది అబద్ధం. నేను అనుకుంటున్నా, అదే తెలియదు.